ރައްޔިތުންނަށް ޚިދުމަތް ކޮށްދޭން، ގައުމުގެ ތަރައްގީގެ މަޝްރޫއުތައް ހިންގަން މިތަނަށް ހުށަހަޅާ ބަޖެޓަށް މި ރޮޒޭނާމެން ވޯޓް ނުދޭއިރު، ދެން މިއަދު ތެދުވެ ކޮން ވާހަކައެއްތޯ ދައްކާނީ؟ ނުދޭނެ، ނުދޭނެ ނޫންތޯ؟ މީކީ އިޚްލާޞްތެރިކަމުން ކަންފުޅެއްވެސް ހުރި ބައެއް ނޫނޭ. ބައްލަވާ، އަޅުގަނޑުމެން ފުރަތަމަ ދުށީމު މި މަޖިލީހަށް އައީ ނޫކުލައިގެ ހެދުމެއް ތުރުކުރައްވައިގެން. ނޫކުލައިގެ ހެދުމެއް ތުރުކުރައްވައިގެން މިތަނަށް ވަޑައިގަތީ. އަޅުގަނޑުމެން އެބޭފުޅަކަށްޓަކާ ފަޚުރުވެރިވާ ރައީސް މައުމޫނުގެ އެހީގަ ފިޔައިގަ އެދިގެން މި މަޖިލީހަށް ވަނީ، ސިޔާސީ މައިދާނަށް ނިކުތީ. މިއަދު އެހެން ކުލަޔަކުން ޖަރީވެގެން މިތަނަށް އައިސް ރައީސް މައުމޫނޭ އަނެކައްޗެކޭ އަބްދުﷲ ޔާމީނޭ ކިޔަން ލަދެއް ހަޔާތެއް މި ރޮޒޭނާގެ ނެތޭ. އަޅުގަނޑު ދުވަހަކު އަދި މިގޮތަށް މި ރޮޒޭނާ މުޚާޠަބުކޮށް ވާހަކައެއް ނުދައްކަން. އެކަމު ދައްކަން މިޖެހުނީ ލަދު ހަޔާތުގެ ކަންފުޅެއް ނެތީމަ. ހައިރާނެއް ނުވާނެތަ؟ އަޅެ ލަދެއް ހަޔާތެއް ހުރިނަމަ މިތަނަށް ތެދުވެ ވާހަކަ ދައްކަން ޖެހިލުން ވާނެ. ކިތަންމެ އަސަރެއް ކުރިޔަސް، ކިތަންމެ ވަރަކަށް ހިތްދަތި ވިޔަސް، އަޅުގަނޑުމެން ދާނީ މި ގައުމާގެން ކުރިޔަށް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މަގުން ކަސްވާލާކަށް މަސައްކަތް ކުރާނެ ކަމެއް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީނާ އެކީގަ އަޅުގަނޑުމެން މިތިބީ، އަޅުގަނޑުމެންގެ މެޖޯރިޓީ މި ބޭނުން ކުރަނީ މި ގައުމުގެ ލާބަޔާ މަންފާއަށްޓަކާ، ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށްޓަކާ، އަޅުގަނޑުމެންގެ މެޖޯރިޓީ ބޭނުން ކުރާނީ ހެޔޮގޮތުގަ.